안녕하세요. 오늘은 아주 재밌고 인생의 터닝 포인트가 될 만한 프로그램을 가져왔어요. 유튜버나 스트리머를 꿈꿨지만 안 살았던 분들께 좋을 거예요. 얼굴은 굳이 안 찍어도 되지만 말은 안 할 수도 없고 목소리 바꾸기도 힘들잖아요. 하지만 지금처럼 버튼 한 번으로 바꿀 수 있어요. 일단 이 사이트에서 무료 다운로드를 클릭해서 설치 파일을 실행하고 간단히 설치해주세요. 조금 기다리면 설치가 완료되고요. 실행되고요. 크게 볼게요. 이제 무조건 왼쪽에 설정부터 눌러주세요. 스피커랑 마이크랑 가까이 있으면 그 노래방처럼 삐 소리가 나면서 메아리 쳐서 깜짝 놀랄 거예요. 자, 스피커는 헤드셋이나 이어폰으로 바꿔주시고 마이크도 따로 있다면 선택해 주시면 됩니다. 볼륨도 적당히 조절해 주시고요. 이제 다시 실시간 보이스 체인저로 돌아가서 이렇게 아이콘을 누르면 바로 적용돼요. 참고로 이쪽에 이 아이콘으로 마이크를 껐다 켤 수 있고 이 스피커 에어컨도 이렇게 온오프 할 수 있어요. 이건 적용된 변조의 온오프 버튼. 볼륨은 마이크, 사운드보드, 스피커 소리를 조절할 수 있는데 저게 설정이랑 같은 거예요. 자, 트럼프 먼저. 트럼프 목소리 맞나요? 아메리카 오케이. 머스크, 일론 머스크 목소리 맞나요? I think it is possible for ordinary people. 맞나? 고조 사토루. 주스를 좀 번쩍을 했는데 목소리 기억이 안 나네요. 어린 소녀? 아니 나랑 같이 놀자. 괜찮은데? 귀여운 소녀. 나 진짜 열심히 했단 말이야. 젊은 여성의 목소리 내가 직접 해낼 수 있어. 야 학생, 쉬우면 안 되지? 조금 어색한 것 같아. 영국 남자, 트러스넷, 펜스야 핀트. 영국 여자? 그거 해름이 언니 아닌가? Lovely to see you. Have some tea? 인도 나마스테 모졸라이크 쌈카이 코로사키 제보 소리가 스니카입니다. 나도 짱구야. 짱구 목소리 났나? 비슷한 것 같기도 하고 아닌 것 같기도 하고. 私の名前は孫悟空だ。後半、自分の力を信じろ。ベジータ、一緒に戦うぜ。俺はベジータ、サイヤ人の王子だ。カカロット、お前は俺の目標だ。必ず俺が先にスーパーサイヤ人になろう。 베지타! 베지타さん! 悪いけど、ドラゴンボールはこの私のものですよ。次は、モンキー D ルーピー。海上国に俺はなろ、ジョロ。お前も仲間になれ。ワンピースは俺のものだ。ありがとう、ルピー。戦闘は俺が守る。世界一の剣士になろう。 에렌, 안타와 와타시노 스펙트. 죽음은 바람과 같다. I'm 어렵네. I'm Optimus Prime. Looking for Nora. We will fight for the future, no matter the cost. With great power comes great responsibility. Captain America, I can't do this all day. Where is Batman? Batman is here. I'm vengeance. I'm the Mars. I'm Kratos, boys. The cycle ends here. It must be better. 여러 가지 목소리 들어봤는데요. 여러분들은 어떤 게 더 마음에 드셨나요? 솔직히 100% 똑같진 않지만 어쨌든 내 목소리를 숨기고 그래도 자연스럽게 만들어서 유튜브나 스트리밍을 할 수 있다는 데 큰 의의가 있는 것 같아요. 오른쪽에 볼륨 음정도 조절할 수 있는데 더 재밌는 건 소리 효과 추가하기예요. 최대한 이런 것들이 있는데 들어볼게요. 그럼 진짜 바다 소리가 들려요. 소리를 줄고 줄일 수 있어. 하루요? 진짜 장작이 타는 것 같죠? 도시 소리가 들리죠. 이번엔 비행기를 타는 네즈코. 카모도 네즈코. 이번엔 강가다. 강소리가 들리는가. 다음은 여름날이다. 와 미키 정구다. 짱구 죽겠네. 지금까지는 올보이스로 해서 모든 모델들을 한 번에 봤지만 여성이나 게임, 발로란트, 갱신 이런 태그들로 컨셉별로도 볼 수 있고요. 아니면 트렌딩, 즐겨찾기는 그냥 위쪽에 하트를 누르시면 이렇게 들어가고요. 하트를 다시 빼주시면 빠집니다. 이런 보이스 모델들을 직접 만들 수도 있는데요. 커스텀을 눌러서 음성 만들기 하시면 아까보다 훨씬 디테일하고 굉장히 전문적인데 한 번씩 테스트 해보시면 좋을 것 같아요. 굉장히 많네요, 설정이. 그렇게 해서 이름을 설정하고 저장하시면 되겠습니다. 그럼 이렇게 우리가 만든 모델이 생깁니다. 어려우신 분들은 어차피 웨이보이스 쪽에 좋은 모델들이 많으니까 여기서 골라도 충분하실 것 같아요. 그 다음에 AI 모델 전환을 눌러보면 성능 우선, 음성 품질 우선이 있는데 다 퀄리티도 좋고 충분하지만 게임이나 스트리밍 쪽은 성능 우선은 좋겠고 저처럼 녹화나 라디오 정도는 음성 품질 쪽으로 하시면 좋을 것 같아요. 현재는 성능 우선인데 전환하려면 지금 전환을 누르시면 됩니다. 이렇게 바뀌죠. 확인. 자, 그리고 여러 개의 보이스를 자주 쓴다면 게임하다 말고 Alt 탭해서 선택하고 또 Alt 탭해서 선택하고 이러기 귀찮죠. 이럴 땐 키바인딩 추가를 눌러서 단축키를 설정할 수 있어요. 이 단축키는 백그라운드, 게임 중에도 인식돼서 편하지만 윈도우 단축키나 인게임 단축키랑 겹칠 수 있으니까 단순한 거 말고 컨트롤 시프트 정도까지 눌러서 이런 식으로 해주시는 게 좋을 것 같아요. 그러면
키보드로 이렇게 빠르게 바꿀 수 있습니다. 자, 그 다음에 사운드보드를 볼게요. 여기는 BGM이나 효과음들이 모여 있어요. 이걸 먼저 들어보면 크리스마스 노래, 벌써 겨울이 생각났네요. 크리스마스 벨, 이런 것들. 효과음, 사운드 소리, 악마 소리 같은 거네. 많이 들어갔죠, 이런 거. 그 다음에 밤 소리 같은데. 에이, 죄송해요. 냄새나네. 이런 거는 슈퍼마리오 그 소리, 어벤져스. 이거 오프닝 그 소리. 올 사운드를 한 번에 볼 수도 있고, 크리스마스나 이런 태그들로도 볼 수 있어요. 이건 스팀 게임 그 50인데, BGM이나 효과음들을 좀 넣어놨네요. 눌러보면, 뭔가 캐릭터가 달리고 있을 것 같네. 보스전인가? 이런 식으로 카테고리로 태그로 볼 수도 있죠. 기차 소리. 이런 것도 하트 눌러서 줄기찾기에 넣을 수 있고 빼는 사라져요. 그리고 이 프로그램이 좀 섬세한 게 보통 여기에 있는 것만 쓰게끔 강제하거든요. 근데 이거는 파일을 업로드할 수 있어요. 사운드 업로드 눌러서 저는 미리 준비해뒀는데 이런 것들 넣어서 이렇게 넣고 사용할 수 있어요. 이런 것들. 이쪽 사운드보드도 역시 단축키를 설정할 수 있고요. 이런 식으로. 그 다음 파일 보이스 체인저. 여기는 킬시간 말고 녹음된 오디오 파일을 넣어서 바꿀 수 있어요. 가져오기를 눌러서 저는 미리 준비된 파일을 넣을게요. 자, 한 개씩 한번 바꿔볼게요. 솔직히 말할게, 많이 기다려왔어. 달력을 보면서 솔직히 나에게도 지금 이 순간은 꿈만 같아. 너와 함께라 오늘을 위해 꽤 많은 걸 준비해봤어. 너와의 추억들로 가득 채울래. 아무 걱정도 하지는 마. 나에게 다 맡겨봐. 오늘이 오길 매일같이 달력을 보면서 솔직히 나에게도 다시 넘겨볼 수 있는 한 페이지가 될 수 있게. 나도 못 빠져라 기다렸어. 오늘을 위해 그저 견뎌줘서 고마워. 이쪽은 스트리밍이나 라이브 이런 거보다는 그것이 알고 싶다의 약간 익명의 제보자나 피해자 이런 변조 목소리를 할 때 쓰시면 좋을 것 같아요. 자, 그 다음에 녹화 모드. 이쪽은 그냥 녹음 기능이에요. 아예 여기서 녹음 파일을 만들어서 이 파일 모드에 업로드해서 연결시킬 수도 있죠. 이쪽에 보이스 실험실은 아까 봤던 거, 설정 부분도 아까 봤던 거지만 두 번째 키바인드를 눌러보세요. 이것들은 처음에 보여드렸던 이 버튼 3개, 이거에 대한 온오프 단축이에요. 이쪽도 컨트롤 쉬프트 J 이런 식으로 해서 쓰시면 편하겠죠. 모든 소리 중지는 이 사운드를 들어볼 때 멈추지 않고 들으면 여러 개가 나올 수 있는데 그때 모든 소리 중지를 누르시면 되거든요. 이것도 단축키로 만들 수 있으니까 편하게 쓰시면 될 것 같아요. 리듀스 보이스 웨이브는 이쪽에 무더 보이스로도 충분히 활용할 수 있지만 다른 보이스나 기능들을 전부 활용하려면 업그레이드를 해야 하는데요. 업그레이드를 눌러서 원하시는 선택 기간을 사용하시면 됩니다. 한 달에 2만 원인데 2달 이상 사용하실 거면 4만 원짜리 1년 라이선스가 더 합리적이겠네요. 여기에 15,000원만 더 추가하면 평생 라이선스로 활용할 수 있으니까 참고해보세요. 선택했다면 구매하기를 눌러서 결제하시면 됩니다. 그러면 회담별로 라이선스가 날라오는데요. 이제 우측 상단의 자물쇠 아이콘을 눌러서 여기에 라이선스를 입력하고 활성화를 누르시면 됩니다. 그러면 프로로 바뀌면서 모든 기능을 활용할 수 있어요. 이디오스 보이스 웨이브를 살펴봤는데요. 진짜 유튜버는 물론 스트리머도 목소리 걱정 없이 시작하시면 될 것 같아요. 관심 있는 분들은 고정 댓글의 사이트를 참고해보세요. 그럼 도움 되셨기를 바랍니다. 감사합니다.